పవర్లోకి వచ్చాక పక్క స్టేట్లో పెడుతున్న మహానాడాయ ఏడా దగ్గకూడదని సౌండ్ పార్టీ ఇంట్లో పెళ్లిలాగా ఏర్పాట్లు చేశారు తెలుగుదేశం వాళ్ళు. గండిపేటలో అంగరంగ వైభవంగా పార్టీ పండగ జరుగుతుంటే చూడటానికి తమ్ముళ్ళకి 2 కళ్ళు జాల్లా. ఏయ్ సిందేయ్ తొడగొట్టర సాంబయ్యా అంట మహానాడులో దుమ్ము రేపారు తమ్ముళ్ళు. కోలాటాలు, డప్పులు, డ్యాన్సులు, అబ్బబ్బబ్బబ్బబ్బబ్బా జాతరే జాతర. ఎవరైనా రావెల కిషోరు మినిస్టర్నని బిగదీసుకోకుండా డబ్బు దొరికితే ఎట్టా వాయిస్తాడో తెలుసా? ఏంది కిషోరు ఆలోచిస్తున్నావు? గండిపేట అదిరిపోవాలా. ఒరే ఏడదాకా గొమగొమలు ఆడిపోతుందంటే ఎవరో వంట మాస్టరు గరిట బాగానే దెప్పుతున్నాడు. ఎన్ని పెళ్ళిళ్లలో చెయ్యాడిచ్చిన అనుభవం ఉందో. ఒరే నీ దొంప దెగ మాగంటి బాబు గదు ఎంపీవి కిచెన్ డ్యూటీకి వేసారా? వెరీ గుడ్. ఏంటంటే కొద్ది కారాలు గీరాలు కొద్దిగా ఎక్కువ ఏమంటున్నారు. తెలంగాణ ప్రాంతం బాగా కారాలు గీరాలు తింటారు, రాయలసీమ. సరే కొంతవరకు కారం యాడ్ చేస్తున్నాం. సరే ఈసారికి అయితే మన ఆంధ్ర వాళ్ళు కొంతవరకు కారాలు తక్కువ తిన్నా కొద్ది ఏళ్ళతో పాటు అడ్జస్ట్ అయ్యి చేస్తారనే ఉద్దేశంతో సుమారుగా మీడియం రేంజ్ లో అన్ని బాగా చేస్తాం. ఎన్నైనా వండిపెట్టు, చంద్రబాబు పొల్కాలు డైటింగే. కాస్త టేస్ట్ తెలిసిన వాళ్ళు ఎవరున్నా ఓ లుక్ వేయాలా. వంటకాడికి పెదబాబు ఎటాగు రాడని శనబాబు వచ్చేశాడు. ప్రతి పొయ్యి కాడికి పోయి గరిట తిప్పి వంటలో ఓ చెయ్యి వేశాడు. అడ్డడ్డడ్డడ్డడ్డే సెగ పొగ. శనబాబు ఇబ్బంది పడుతున్నాడు. ఇదిగో వంట మాస్టరు ఇంక పంపించేయి. మహానాడు వస్తే ఫోటో ఎగ్జిబిషన్ పెట్టే డ్యూటీ నాన్నపనేని రాజక్కదే. పాపం వచ్చిన వాళ్ళ వివరాలు ఎంత ఓపిగ్గా చెప్పుద్దో. అన్నీ అన్నగారియే కనిపిస్తున్నాయి. చంద్రబాబు పోస్ట్ ఇలేదని కొంపదీసి ఎత్తేసావా? ఎంతసేపు ఫోటోల కాడే ఉంటే ఎట్టా అక్క? కాస్త కళా పోషణ ఉండాలా పా. నాకు తెలవాలా అనే సీతయ్య పాపం ఎట్టా అయిపోయాడు. ఏం తెలవకపోయినా ఎవరు ఏం చెప్పకపోయినా సర్దుకుపోతానే ఉన్నాడు. ఎల్కం సీతయ్య, స్టేజీ మీదకి వెళ్దాంపా. సింహం లెక్క ఏరే. సీతయ్యలాగా సైలెంట్గా ఎందుకు వస్తాడు? లైన్ లాగా గర్జిస్తా వస్తాడు. బావే ఇయ్యంకుడయ్యాక బాలయ్య పవర్ఫుల్. పైగా ఇప్పుడు ఎమ్మెల్యే పోస్ట్ కూడా ఉంది. సీతయ్య స్టేజీ మీదే ఉన్నాడు. పద. ఒరే అన్నని మాట మాత్రమైనా బలకరించకుండా వెళ్ళిపోవడం మర్యాదేనా? అన్న ఎంత బాధపడుతుంటాడు. అవునులే బాగుంటే సరిపోద్ది. అల్లుడి అడావుడి అట్టాగు ఉంది. మంచి పాటలు ఏమన్నా వేసుకోండి. వేసా గండిపేట దుమ్ము రేగిపోవాలా. ఒరే పాడమంటే భజన పాట ఎత్తుకోవడమేనా? హీటుకు తగ్గట్టు బీట్ అదిరిపోవాలా.